자, 여기다가 고기를 넣어줄게요. 꺼내 먹어. 날씨가 좋으면 환하게 멋지게 보일 텐데 지금 날씨가 흐려서 그냥 희끗희끗한 것만 보이는 거예요. 비선대까지 올라갔다 왔는데 단풍이 너무 예뻐가지고. 네. 아, 서울에서 올라갔다 오셨어요? 네네네. 언제요? 아침 8시에. 속초를 대표하는 설악산을 다녀와도 찾는 곳이래요. 곳곳이 절경이라 관광객이 끊이지 않는 곳이긴 한데 영랑이 왜 반했는지 알겠다? 근데 오늘 먹거리는 뭐지? 미꾸라지 생겨갖고서 꾸물꾸물꾸물 씹어도 못 찍고 꾸물꾸물해요. 옛날에 배고픈 시절에 연탄불에다도 막 꺼먹고 추억의 음식이지. 오늘 어렵다. 어디 가면 되겠나? 속초항으로 가보세요. 여기 있다. 속초항은요 오징어가 유명한데 이 녀석이 나타날 때쯤 되면 오징어 난장마저도 탈바꿈을 한다고 그래요. 와 사람 많네. 다 뺐네. 안 돼. 뭐 너무 빨리 뺐어. 너. 안 돼. 양미리의 구수함을 잊지 못하고 올해도 어김없이 속초로 다 오셨네. 양미리가 지금 딱 제철이잖아요. 지금부터 12월까지 딱 2달간 제철이라는 양미리. 비록 크기는 작지만은 바다의 용이라는 큰 뜻을 품고 있잖아요. 속초 사람들은 양미리를 자, 표준 발음은 양미리. 꼬이 먹자. 양미리라 그래요. 양미리는요 먹을 것이 귀했던 시절에 서민의 밥상을 지켜준 추억의 먹거리예요. 크기는 작아도 영양은 풍부해서 한 마리로 줄인 배를 든든하게 채워줬대요. 그 맛을 잊지 못해서 그 추억을 잊지 못해서 양미리가 돌아오는 이맘때가 되면은 사람들이 잊지 않고 속초항을 찾아와요. 그렇다고 뭐 특별한 조리법이 있는 건 꼬이. 아니에요. 그냥 연탄불 위에 그냥 올려놓고 구워 먹으면 충분합니다. 이렇게. 알도 들어있네요. 발라 먹어도 좋지만 양미리는 통째로 먹는 게 제 맛이에요. 맛있는 것도 나눠 먹어야지. 이래서 되게 고소하게 소프트 아이스크림 같은 느낌으로 녹아요. 양미리가 지금 먹기에 정말 가격도 저렴하고 너무 가성비도 너무 좋고 맛있어요. 양미리 지금 속초항을 점령한 양미리. 근데 얘네들 다 어디서 오는 거지? 현재 속초항에는요 한 6척의 어선이 양미리 어업을 이어갑니다. 과거에는 그렇게 많았대요. 옛날에는 많았죠. 옛날에는 한 27채, 한 30채 가까이 되는데 할 사람이 없어요. 할 사람이. 우리 때 안 하면 이제 이 예밀이 잡는 사람들이 없어지니까 뭐 어쨌든 간에 뭐 나이 먹을 때까지 계속 뭐 이어는 가는데 어획량이 줄어들면서 어선도 준 거죠. 그만큼 의무감을 갖고 하루하루 조업을 한다 이겁니다. 여기 있다. 선장님 오늘도 잘 부탁해요. 새벽 5시 6척의 배가 바다 위를 달립니다.